잘 나가네. 아, 되게 안 나가네. 아유, 추워가지고 불을 좀 떼야 되니까 나무를 좀 돼지게 해놔야 돼. 이제 불을 좀 넣고. 그래, 진짜 눈이 안 넘어가서 참. 소나무가 빠졌어. 눈이 많이 와. 그렇지. 고무줄 묶어놨어요. 그러니까 저기는 아, 저 29만 원 주고 사왔는데 저거. 이게 그러면 이게 뭐야? 이거를 해서 또 살려도 되는 거니까. 그래서 쉬워서 또 살려도 되니까. 괜찮아. 이게 너무 이 밑에 것들을 다 잘라 밑에는. 이 간간이를 자르고 이 밑에 것들을 다 자르라고. 이 위에만 놔도 여기서도 이 위에서도 이 밑에 것들을 잘라버려야 되나 이걸. 형이 확 빠지니까 여기가 그래. 빠졌어. 가지치기를 가지치기를 해줘. 여기 빠지니까 그냥 놔둬. 그럼 지가 이렇게 나중에 농무도 내년에 올라오고. 들어가시죠.